কাম লাগাই দিছি, লাগাই দিছি। ওই, ইয়াল্লা রে চাচা, বাবা। ও, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম বাবা। ভালা আছইন নি? কিতা অইছে রে বাবা, কিতা অইছে? চাচা, হ্যাঁ। থুড়া কাম আছে আপনার লগে। হ, হ, বাবা, উবা, উবা। উবাইন, চাচা। তুই সিধা হ, সিধা, সিধা। হুনো, চাচা। আমার উপরে পড়ি যাবে। চাচা, হুনো। বাবা, উপরে পড়ি যাবে। থুড়া উবাইন, চাচা। ওয়াল্লা, ওয়াল্লা রে বা। চাচা। হুনছি, হ, থুড়া উবাইন। হ, বাবা, হ। খুব দরকারি কাম আছে, আচ্ছা, চাচা। চাচা, আমি উবাইছি, উবাইছি। আব্বা, তুই আগে উবাইও। হ্যাঁ। ইয়াল্লা, তোমার ইটা কিতা? চাচা, আমি তো অলাউ। ইয়াল্লা। খুব দরকারি কাম আপনার লগে। আমার কিতা? আমি ঘটক বা, আমি ঘটক। ও তো, তার লাগি তো দরকারউ। ইয়াল্লা, তোর ভাই কিতা কাম? চাচা, বাক্কা কয়দিন থাকি তোমারে তুকাইয়ার, ফেনা ফিল্লা অইয়া। কিওর লাগি? কিন্তু আপনারে পাইয়ার না। ইয়াল্লা, আমার লাগি তোর কিতা কাম? আমি ঘটক। খুব বেশি দরকার আমার। আমি তো ঘটক, আমি তো, তুই না আমার কিতা করতে? আমার লাগি না নি চাচা। হ্যাঁ। কইনা বেটি এগু। ইয়াল্লা রে, মাই, মাই। আমি চাচা বিয়া করতাম। তুই কিলা কিতা করতে বিয়া করে? তুই এখানো, তোর কোমর এখানো, তোর পা হখান এখানো, ওখান এখানো। তুই চলতে এত বেটিও চালাইতে কোথায়, হ্যাঁ? চাচা, টেকা আছে মানে? টেকা মাত নাই তো। বুঝুই না, বুঝুই না। দেখো না চাচা, আপনি পারবা না। চাচা। চাচা। মারলে তো মারলিস না। ফর বেশ, বাবা, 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 for, for, for. শুনুন না। আচ্ছা, হুন চাইন, তুই তো সিধা অইতে পারতে না, সিধা অইতে পারতে না। আর বেটিয়ে যদি, বেটিয়ে যদি তোরে দেই, বেটিয়ে আর এগু, তে হিগুরে কিলা উবা করবে? আল্লাহ, তুই তো বাদ দে, বাদ দে। পারমু চাচা। হ্যাঁ? না রে, আপনি কোনো লাইন করো। ইয়াল্লা, বাবা, উবা, উবা, উবা। ইয়াল্লা, ইয়াল্লা, এখানে বললাম আইয়া, উবা। কোনো লাইন করো চাচা। আচ্ছা, উবা, ও, উবা, ও, উবা। আমি লাইন করমু, দেখি, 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 দেখি। দেখি। চাচা। তোর কোমর এক বাদি, তোর ঠেং আর একবার, তুমি, আরে বাবা, তুমি ওলা থাকো, ওলা থাকো। না চাচা, আপনি মায়া করউক্কা চাচা। এখন হুনছাইন। আপনি পারবা চাচা। হুনছাইন। তোর লাগি তো কইনা অইতো কাই। তো ওলা বেংরা লেংড়া এগুলা, না চাচা, ভালা অইতো। সুন্দর অইতো, উচা লম্বা অইতো। মারি লাইছে রে, আবার সুন্দর নি? ও, সুন্দর অইতো চাচা। আচ্ছা, বুঝো টকটকা সুন্দর অইতো। বুঝো স্যার, তারে কি কি কইনা অইতো? হেউ আটতে পারে না, টান টানতে পারে না। আচ্ছা বাবা, বাবা, দেখমু, দেখমু। আচ্ছা, দেখো, আচ্ছা। ইয়াল্লা, ইয়াল্লা। আপনি যাইন না, আচ্ছা, টেকা দিন। আচ্ছা, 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 বুঝছি, বুঝছি। আচ্ছা, অইবো, অইবো, আমি যাই। সুন্দর, সুন্দর চাইবা, স্যার। হ্যাঁ, হ্যাঁ, হ্যাঁ। স্বাস্থ্য অইতো, স্বাস্থ্য। হ্যাঁ, হ্যাঁ, হ্যাঁ। স্বাস্থ্য অইতো নি? ইয়াল্লা। বাবা, ও তোমার কোমর, আর ও তোমার আটু, ও আটুর গিলা। আর তুমি ও কইনা উঠে আবার সুন্দর গাটটা উঠতে অইতো। হ্যাঁ। ইয়াল্লা, মারিলিছে রে বাবা, মারিলিছে। আচ্ছা, এর ব্যবস্থা করমু। দেখলে মায়া লাগতো, বুঝছেন চাচা? হ্যাঁ? আচ্ছা, আচ্ছা, আইয়া, আইয়া। ইয়াল্লা। অইবো, অইবো, অইবো। আল্লার দোয়াই। কিতা গটকে করতায়? হ্যাঁ? হউ তো, হউ তো, হউ তো। হে একবার, তার কোমর একবার। কইনা বেটি গাটটা গুট্টু অইতো, চৌচা মুটা। তা কিতা গটকে? আল্লার ভালা এগুতা বিয়ার মাত আমার গেছে আয় না, অত লেংড়া, বেংড়া। ও হিগুর বউ মরি যায়। ওতা খালি আমার গেছে আয়। কিতা করতাম কছাইন রে বা, ইগে তো, ইগুর বউ কইতো। আগে যাই, আগে গটকি কাম নাই, ইগুর লাগিয়া। ইয়াল্লা, ইয়াল্লা। অইবো, চাচায় দিবা, যদি দেইন না, তে আরেকদিন তানর বাড়িত যাইমু। সুন্দর চাইয়া এগু দিবা এমনি। হুসাইন বা, কখান বিয়া করিয়া আনলাম, যেগু আনি ওগু মরি যায়। এখন মাইনষে কানো পাইতাম বেটি এগু, আর ইতা হুনলে দিবানি বেটিন। বড় চিন্তাত পড়ছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কানো যাইতায়? না রে বা, বারইছি উবাইদি যাইতাম করি। কইলাম যে এই উবাইদি বড় বইতে বইতে আর বুরা লাগের, কই আর কিতা করতাম, উবাইদি বারইয়া তুলা আটাউটি করি। না, আমি তো চিন্তা অখান করিয়ার। অইদ্য যে তুমার চাচি যেইন আছলাম, এইনও মরি গেছে। এখন চিন্তা করিয়ার, কও চাইন, ঘর ইখান তো চলতো না। হ্যাঁ চাচা, কিতা কইন আপনে? ই 2 বছরর মাঝে তো আপনে বিয়া শাদি করিয়া আনলা মনে কয় দুই তিন খান। আর বিয়া শাদি তো আপনে বউতটাও করিলাইছইন, আল্লায় দিলে তো আর মানে কম রাখছইন না। হ্যাঁ, আমার তো কিছু সন্দেহ লাগের, আপনে কিলা কিতা করইন নি, বালা বালা বেটিন কিলা মরি যাইন, কিচ্ছু আপনে খাওয়াইন উয়াইন না কিতা? দূর বেটা, আউরি মাতিস না, এমনেউ এক পেরেশানি, তার তুই না আরো করে আরো পেরেশানি। ইতা মাত ছাড়, এখন চাচার কুনু ব্যবস্থা কর, না অইলে তো অইতো নায়। হুরুতাও আছইন আরো দুগু, ইগুন তোরে রান্দি বাড়ি খাওয়াইতো কে, আর আমিও বালা খাইতাম কিলা, কামো কাজো যাইতে কিলা। এখন এগুতা আমারে রে বা সোনা বাবার আকল আছে, কুনুবা চাইয়া দে রে বা একটা লাইন করিয়া। আমরা কানো পাইতাম বেটিন, আমরারে তো কইলে বেটিন দিতোও নায়। তে এক কাম করইন আপনে, আমরার যেন মুসব্বির যেন ঘটক যেন, হ্যাঁ, হ্যাঁ। তানরে গিয়া আপনে তান লগে যোগাযোগ করইন, তাইন কুনু এক ব্যবস্থা করিয়া দিবা আর কি আপনারে। তে কইয়ার না নি, তে তুমি চলো রে বা, তানর লগে তুমার সম্পর্ক আছে, আর গিয়া অখানতা মাতিবায়। আও, আমি ডাইরেক্ট না, আমি নু বারইছি উবাইদি যাইতাম। আও রে বা, আও, আও, না, আও, আও, তুমি আইলে সব লাইন অইবো, আও। ইয়া আল্লাহ, 11টা বাজি আছে, আবার কুনু খবরও নাই। কতক্ষণ সময় জোড়া গাছ লাগাইতাম আর লাগাই দিমু কুনুবায়দি। তুমি তুমার মাতিও, বুঝছো নি? আমি মাতিমু তানরে। হউ তো মনে কর চাচা। ও চাচা। ও, এইন নি? ওই, ওই, ওই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম। আমরা আইছলাম আপনার বাড়িত যাইতাম গিয়া, আপনার লগে থুড়া লাগাল পাইতাম আপনার। উবা। আচ্ছা, কওছাইন। আইছি আমরার অউ চাচারে লইয়া। হ্যাঁ। তে আমরার ই চাচার খালি বেটিন মরি যাইন গিয়া। ই 2 বছরর মাঝে বিয়া, ই 2 বছরর মাঝে বেটিন তিনজন মরি গেছইন তানর। এখন আমারে তাইন ধরছইন, কইলা তানরে একজন কইনা বেটি চাইয়া দিতাম। এখন আমি কওছাইন কানো পাইতাম, আমারে কে বেটিন দিবা? আমি কইলাম, "চলো, আমরার অউ চাচার বাড়ি যাইগি।" তে চাচা ইতা বিয়া শাদির ব্যাপারে কিছু মাত কথা মাতইন। ও, মাতি, মাতি। তে তান বাড়ি যাইগি, গেলে তো এক ব্যবস্থা অইবো। ইয়াল্লা, ইগুরে কি কি কইনা তুই? বছর তিনগু মরিয়া আছে। আমি তো কান কই। আমি বলে মারি নি রে বউ, ইতা কিতা মাত? তুই তো গলা তুই মারস নি। যাও হরো। ইতা মাত আমি না রে বা। ইয়াল্লা, আর বিপদো মারি দিন আমারে। ইগু বেটি বিয়া করার মধ্যে বেটি মরি যায়। তে তো তুই নিলে গিয়া। আমি না রে বা, সোনা দাদা, না করিও না। তুই তো বিয়া করতে নাসি রে। বেটি গেল মতো মরি যায়। গেল মরি যায়। তোরা কি করে নিত? এই বেটা যা, হর, হর। হইলে রে বেটা, তোরা কিতা? এ, বলে মারি না রে বা দাদা, ইতা বলে না, ইতা এমনে কিতার লাগি, আমার কোন কপালর দুষ, আমার কপালর দুষ। চলে আমি ভাতাম। না রে বা চাচা। না রে বা। আপনারে আমরা বড়মুখ করি লইয়া আইছি এবার। বুঝতে পারছো? এখন আপনে ছাড়া ইতা দেখো অইতো না। এখানে তাইন যেন আমারে ধরছইন, আমারে দি ইতা অইতো না। ইতা আরে বাবা রে। আমারে দি সম্ভব নায় চাচা, বুঝছো? বাবা, তুমি তোমার চেষ্টা করো, আমারে বিপদো লাগিবে, বিপদো লাগিবে। না, চাচা, আপনে যেলা খুশ অইন, আপনারে আমরা খুশ কিতা? বুঝছো নি? যেলা খুশ অইন, আপনারে আমরা খুশ করমু। এখন ই কইনা মরি যায়, কার কইনা ইতা মানে কছাইন? দেখো, আপনে ঘটক মানুষ রে বা, আপনে চাচা বাদে মিলাইতে পারবা, কারণ আমরা তো আর কুনু কানো পাইতাম না। আপনার নাম আছে রে বা, তো আপনে চেষ্টা করলে পারবা। এখন পারমু তো বুঝে, পারমু। কিন্তু খরচ বেতলা লাগে। যা লাগে দিমু আরি আমরা। তাইনও মানে অত মানে জোয়ান আমি বড় মুসিবতো আছি। মিডল ক্লাসর মানুষ, যেলা অইন অলা তাইন জো করি দিবা আর কি আপনারে, খুশ করবা। তুই মুসিবতো কিরে? হ্যাঁ, বিয়া করার 3 মাস বাদে বেটি মরি যায়। তে বলে তো আর আমি কিচ্ছু করিয়ার না। আমার ডর করে, আমার ডর করে। কুনু দিন বিপদো পড়িয়া। ইখান তো ডরাইবা না। আমিও নিজে ডরাইয়ার, বুঝছো নি? 2 বছরর মাঝে তিনটা বেটি মরি গেছইন, আমিও নিজে ডরাইয়ার। এর বাদেও লইয়া আইছি, এখন মানুষটা বিপদি অই গেছে গিয়া, কিতা করমু? আচ্ছা, শুনো, আমি লাগাই দিমু, কইনা এগু আছে। তো আমি এক্সট্রা ভাবে আপনারে খুশ করমু। টেকা আমারে 30,000 দিবায়। চাচায় কিতা কইতা পারবায়? টেকা 30,000 দিবায়। আর আমি নানি, এটা রাজি অইছি কইও। আমি আমার দিলাম বিয়া। কিন্তু ওই বেটা, ওই, তোর বেটি মনে হইতলে খালি। হ্যাঁ? ইখান কিতা কইতাম রে বা আমি? আমার তো, আমি ইতা তো বুঝ পাইয়ার না। আমিও নিজে কত এখন অউ বড় পেরেশানি অইয়া আইয়ার। কিছু খাবাইছো, খাবাইছো বাস নি নাকি? না রে বা, ইতা কইও না, ইতা কইও না, ইতা তানরে দিয়া তো তানর বাড়িত কুনু দরবার দিয়া না হুনি না। আমরার গাঁও তো, আমরার পাড়াত তানর বাড়ি। কিন্তু আমরার বুঝর মাঝে দেখি এলাম তিন চাইরটা বেটি তানর তো মরিয়া আল্লাহ। এখন কার ফুড়ি বাগনি দিতা আচ্ছা, অইবো, অইবো। টেকা 30,000 আমারে দিও। বিয়ালে আমার টেকা 20,000 দিও। আর আমার ঠিক করার বাদে আর 10,000 দিও। আমি লাগাই দিমু। তুই বিয়ালে মিলি বাতি যা। আচ্ছা, ঠিক আছে, বিকালে আইয়া আপনার লগে মিলমু আইয়া। আমি চেষ্টা করমু পয়সা। ওরে বো, চাচায় তো এখন এক লাইন করি দিবা, বুঝছো নি? তুমি গিয়া টেকা মিলাও। তাইন তো কইছইন টেকা তুমি বালা চিন পারায়, বেটা। আমি তাইনরে খুব বালাতে চিনি, বুঝছো নি? পয়সা উসা খাইতা না? না, না, পয়সা কিওর খাইতা? কাম অইবো, তুমি খালি টেকা আচ্ছা, কাম অইলে আচ্ছা, পয়সার চিন্তা নাই। বালা এখান পাই না। ও পাইলাম টেকা সদরা আলা পাই দিছি। হ্যাঁ? ইগুর খালি বুয়াই নরেন বুঝি, কিতা করতাম? হ্যাঁ, লাগাই দিয়ে এখান, লাগাই দিয়ে, বা যেতা অইবো। যাই গি আমার খদিল মিয়ার বাড়িত, তান ফুড়ি এগু আছে, ও মাতিলেই মিয়া মাত এখান। এ আল্লাহ, যাই বেটারে ফাইলতাম পারি, এলো ফাইলিছি। ও ভাই, আক্কু, আক্কু, আসসালামু আলাইকুম। খলিল ভাই, আক্কু, অনো বক্কু, বক্কু। বও, বও। ইনো বইও না, ঘর ভাই। না, আচ্ছা, বও, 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 গরম, গরম, বও, বও। তোমার লাগি মাত এখান লইয়া আইছি, বুঝছো নি? তোমার ওই ফুড়ি দেখু। ও কইলাম আরে, বেলা দামান দিকে আছে। আর দিলেও বিয়া দিলেও, খুব ভালা অইবো। দিতাম তো, দাম দে কিতা করে? দাম দে, দাম দে, দামান নানি, এমনে খুব ভালা দামান। বেটার পরিবার কুনু দরবার দেহান কিচ্ছু নাই। যদি না ফুড়ি বিয়া তো খুব সুখে আইবো, খুব সুখে আইবো। বেটা থাকে আইজল, আলহামদুলিল্লাহ, খুব ভালা চলবো। আমার কথা মানিল। দাম দে আগে বিয়া উয়াও করছে নি? বিয়া না, বিয়া করছে না। এমনে বয়স একটু বেশ, আমার বেটা বিয়াও করছে না। বিয়া করছে না? না, ইগু আমি কই, থাকছে না বিদেশ বাড়ি। আর ইতা তোমার ও বিয়া শাদি করা ইতা সময় পাইছে না। এখন বাড়িত আইছে তখন বিয়া কথা করতে পারি। তে আমারে ভাইয়া কইলো, "চাচা, তুরা একটা এগু বেটি দেও ভালা দেখিয়া। আর আমার তো সয় সম্পত্তি আল্লাহ এখন কম নাই।" তাই বলে আমার খলিল মিয়া যখন ফুড়ি আছে, তান লগে মাতিলাই, অই যিবো। যদি অয়, তে কালকে ও দামান লইয়া আইতাম, তান কইনা দেখিলিবা। আর আলহামদুলিল্লাহ যদি অয়, তে বিয়া দি দিলাম। ইনশাল্লাহ। আপনে যে তখন করবা, বালার লগে আমার লগে করবা, আপনার লগে তো আগরও চিন পরিচয়। আমার তো বহুত আগর পরিচয়। অয়। তে আপনে কালকে লইয়া আইবা। যদি তে আমার অই যায় কথাবার্তায়, তে আর কান্ট বিয়া দি দিমু গিয়া, বুঝছো নি? আর এখন তো সরকারর আইন আর বার অইছে জানি। ও 20-21 বছর না কত বছর লাগে। তে তোমার এগুলো তো বয়স আছে, তারও বয়স, বয়স লাগে চিন্তা নাই। বাদে কাগজ করি দিমু গিয়া। অইবো। ইবা এখানো বার অইছো? ও, অনু, গুয়ার চেরা কয়টা লাগানি? আচ্ছা, তুমি রে বা, হায় রে, হায়। I, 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 ঘর বাসায় উঠা খাইয়া যাইবা। দামান লই আই, আই আনলে। কথাবার্তা বয়, খাই মুসা। আরে, কাম করি। এই লাগাই আইতাম পারি না, কেমন রে? দিও আরে খরচা, রানি মুদে রায়। ইনশাল্লাহ। হ্যাঁ? দোয়া করবায় আমার লগে। জি। আর দামান গুতা বালা গুছ চাইয়া। ইটা ফাটাফাটি। টেকা তো রাখি দিবি আমার লাগি, বুঝছো নি? গোটো তো বুঝে। তখন যাই আরি, দাম দলাই মিলিয়া, আপনারা লইয়া আমি তারিখ দিমু আপনারে ফোনে। যাউক্কা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। ইয়া আল্লাহ, যদি কুনু হারাইতাম পারি, ইবা তাই 30-র বাদে 15 লইমু। বিয়া দিলে ইলা কার কে? বেটা তো বা যাচিয়া মারে না তো। ইগুয়ার কি জাত বেটা, ইগুয়া ঘর গেলে বেটিন মরিছে। অইবো, অইবো, লাইন করি দিলে। আই, এরাই মিলি গিয়া একবার যাই। ই বেটা তো মিছা মাতিতরা না বা। ই বেটা যেতখান মাতিতরা, হাছাউ মাতিতরা। হ্যাঁ? দিলাইতাম ফুড়ি এগু। আল্লায় যেতা পারে করউক। দূরে বা, ইবায় কানো যাইবা, কামো যাইতাম তে। ইবায় কানো যাই। ও ভাই, হুনি যাও, হুনি যাও। ওয়ালাইকুম সালাম। কাম অই গেছে। ও ভাই, কাম অই গেছে। কাম অই গেছে। ওই, তুমি বিয়ালে বার অইও। হ্যাঁ, লিয়া যাইমু, যদি অই যায়, তো লগে লগে অই যাইবো। পয়সা কিন্তু ব্যবস্থা করি রাখিও। আরে রে, বেশ নয় না। যদি মাথা কথা বই যায়, তো লগে লগে কাম করতাম। ও আচ্ছা, খুব খুশি অইলাম। মানে, পয়সা আমি ব্যবস্থা করিলিছি, আপনার চিন্তা করা লাগতো না। আচ্ছা, অই। আচ্ছা, ইটা কি? খালি বেটিন মনে কিতার করো? দূর ও বা, তুমিও অখান লইয়া পড়ছো বিপদো। আমি কিতা করতাম ইখান দিয়া? ইগু মরবো নি? আমি কিতা কইতাম? আমি ইতার গ্যারান্টি দিতাম পারমু নি? তুই একটু বালা করি রাখিস। না, আমি তো বালা করি। আলহামদুলিল্লাহ, অই যিবো। তে তোরা বিয়ালে আমি মিলিও আবার। আমি আই, হ্যাঁ? আর মানুষ হুনাই না বেশ, বেড়া লাগি যিবো। বেড়া লাগি। টেকা রাখি মিলি। কাম অই গেছে না? কাম তো অই গেছে। দেখিও, খালি ভাতিজারে শর্মিন্দা করিও না। না, না, ইটা কিতা? চাচারে আমি মুখ ভরি চাচা ডাকি, বুঝছো নি? আর চাচারে বউত ইজ্জত দেই, বুঝছো নি? চাইও খালি চাচার গেছে আমারে শর্মিন্দা খান করিও না। না রে ভাই, ইটা কিতা? টেকা উকা মিলাইছো নি? মিলাইলিছি। মিলাইলিছো তো? অয়, অয়। তে চলিও বিকালে তান বাড়িত গিয়া দিলাইমু, হ্যাঁ? অইবো, অইবো, অইবো। চলো। চিন্তা করিয়ার, ফুড়ি দুই ফুড়ি, এক ফুড়ি দিলাইলাম, এক ফুড়ি রইছে আবো। বড় আশা করি। দাদা নি, আসসালামু আলাইকুম। বালা আছইন নি? বালা। আপনারে পাইলাম না, কয়দিন কানো আছলা? ডিমাপুর গেছলাম গি ফুয়াগুর অনো। আপনারে মনে মনে তুকাইছি, ফুড়ি বড় অগু বিয়া দিলাইছি। কুন জাগাত দিছো? হউ যে আমরার ঘটক মুসব্বির আলী, তাইন বালা দামান্দ এগু চাইয়া দিছইন। আল্লার দোয়াই মারিলাইছইন রে বউ, দামান কুন জাগার? হউ যে আমরার দগনর গাঁওর জয়নুল, অউ বেটা। বয়স একটু বেশ, দামান এমনে বালা আছে। মুসব্বির আলীয়ে তুমারে বড় বেজাগাত হারাইছইন রে বউ। ই বেটায় হারছে বিয়া তিন চাইরখান করিয়া রে বউ। হে দাদা, ইখান তুমি কিতা মাত মাতো রে বা? আমারে বেটায় কইলো বেটিন নাই। তুমি করায় এখন তিন চাইরখান বেটি বিয়া করিলিছে। বেটায় বিয়া করার বাদে 3-4 মাস যায়, কুনুগু বছর যায়, কুনুগু 6 মাস যায়, বেটিন মরি যায়। হে দাদা, ইতা কিতা কইলায়? আমারে বেটায় কইলো, আমারে কইছে বিয়া শাদি করছে না, দামান্দ আজল থাকে। তুমি আমারে এখন করায় রে বা, বেটায় তিন চাইরখান বিয়া করছে। দাদা, আমারে মারিলাইছে মুসব্বির আলীয়ে। চলো, আও, যেনু পাইমু, মুসব্বির আলীরে বান্দিলাইমু। হে আল্লাহ, যাই, বিয়াখান দিলাম, তো পয়সা কুন্তা পাই, তে লইয়া আইমু, আল্লাহ দে। এ আলু পাইলিছি। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। আমি আপনার বাড়িত আইছলাম। আপনে দে পাইলাম না অইদ্য। আমি ডিমাপুর গেছলাম গি ফুয়ার অনো। বিয়াখান দিলাম তান ফুড়ি এগু। বালা দামান, খুব বালা দামান। তুরা তুই রইছিল যে কিতা করা যায়? রইছে, ওই তো আইয়উক্কা, বাড়ি বায় আইয়উক্কা। হ্যাঁ? বাড়ি বায় আইয়উক্কা। বাড়ি আইতাম নি? আইয়উক্কা, আইয়উক্কা, আইয়উক্কা। ঠান্ডা পানি উনি শরবত টরবত খাইবা। ও, আচ্ছা, আইয়উক্কা, দেখো। চাও খাইবা। ও, আইয়উক্কা। ও, গরমও লাগে বেতলা। আইয়উক্কা। জি, জি, আইয়উক্কা। আকো, আকো। আইছি, বাড়িত আইছি। আয়, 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 আইয়উক্কা, আইয়উক্কা। ঠান্ডা পানি খাইমু। ইয়াল্লা। দাদা, ফাঁকা চা আনউক্কা। ফাঁকা কি? এরে, ঠান্ডা পানি আনো না। ও, খাইবা। ইটা ফাঁকা কিতা কথা? ও, তুমারে বালা করি খাবাই, হ্যাঁ? ঠান্ডা পানি। এরে। বান্ধো, ওবা করে দি বান্ধো। ইয়াল্লা, ইটা কিতা? ইটা কিতা? ছটাগিরি হিকাইলিতা আমার। ইয়াল্লা। কটাইগিরি হিকাইলিতা। ইয়াল্লা, ইটা কিতা করলে? বান্ধো। এরে, পানি নু কইলা খাবাইতে। খাইবা। আচ্ছা, ওই যে কিতা, ঘটনাটা কও। কও না, ইয়াল্লা, ইয়াল্লা, এই যে কুন বিপদো পড়লাম রে আইজ। ইয়াল্লা, শরম রে, শরম। মানষে কিতা কইবা? শরম? এরে, আমি ঘটক, আমি জানি মুসুব আলী ঘটক। আইজ পর্যন্ত ইলা কুনু বাদ রেকর্ড নাই, বাদ রেকর্ড নাই। বাদ রেকর্ড নাই। আমারে কিতা করছো? জি না, জি না। আমারে জমর গাতো দিলাইছো। এরে, হুনো। আমারে কইছো যে অত বালা দামান, দামান কারবারি, তুমি কইছো বিয়া শাদি করছে না। ওই, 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 ওই। এরে হুনো, আমি মুসব্বির আলী নানি, ইনা কুনু রেকর্ড নাই আইজ। যে আমি আইজ কুনু খানো কুনু মানষরে নানি ফাঁসাইছি। দাদা, গদা গুয়ানো। গদা না, মানে অনু কইলে গদা কইতা শরবত। ও, খাইবা। ঠান্ডা পানি। ও, ঠান্ডা, সারাটা খাইবা। তো, আমারে বুঝাও, কিতা দাদা, আমারে কও কিতা। অনু কইলে ধরো, বালা দিন বালা। রাখা মাত হুনো, মাত হুনো। মুসব্বির আলী ঘটক ইলা বাদ মানুষ নায়। ও কইলে আনিয়া তুমার চা শরবত খাওয়াইবায়। এখন তুই ফাঁকা দি বান্ধি দিলায়। বান্ধিয়া আমি মনে হয় শরবত দিবা, এখন তুই গদা আনিলিছো, গদা দি কিতা করতে? কিতা অইছে কইন চাই? হগাউর যেন জয়নুলর গেছে বিয়া দেবাইলা বেটার ফুড়িরে। ও কিতা জাগাত বিয়া দেবাইলায় তুমি? দাদা, মারিলিতাম বাড়ি বাড়ি। আল্লাহ রে, মারিও না। আচ্ছা, হুনো, দাদা। আমি তো বাদ কিছু করছি না। দামান্দে তো মনে করো বিয়া করছে না বা। তার ঘরো বউ নাই। বালা দামান্দ, আজল থাকে। আর আমারে বান্ধি এখন, বুঝছো? পানি উঠে না খাওয়া, ঠান্ডা পানি খাইলে। দামান্দে তিন চাইরখান বিয়া করছে, আর তুমি করায় একখানও করছে না। ইয়াল্লা, বেটি তো কেউ করো নাই। তুমি কিলা বিয়া ইখান দিলায়? বেটারও 3-4 মাস বেটিন মরি যায়। হ্যাঁ? আমি তো জানি না। এ আল্লাহ, আই মুসব্বির আলী বেজাগাত পড়ি গেছে। না বা, ইলা কিছু নাই তো। দাদা, তুমি দাও খান আনো। আচ্ছা, দাইয়া বেটাইয়া দিদি দাদি কিতা করতায়? যে, ওবা আকুয়া, ওবা আকুয়া। মুসব্বির আলী নানি, ইলা মানুষ নায়। আপনারা ওগুলো তো কুয়া, আমি যাইয়া, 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 উবা কুয়া। এ আল্লাহ, এ আল্লাহ, মুসব্বির আলী, আল্লাহ, মুসব্বির আলী বিপদ, মুসব্বির আলী বিপদ। এ আল্লাহ, এ আল্লাহ। আমারে জমর গাতো দিলাইছে। আবো, সিবি আবো, বাগি গেছে বেটা। এ, আইছে, দাই, আরে টুকরা টুকরা করলিম, আও, আও। ফুড়ি এগু লইয়া আইমু গিয়া। আজ লইয়া আইতাম। আর রায়বারি করতা নায়। সে দাইয়ে এগারে টানে। দাইয়া। আগে বাঁচি। বুঝছো, এই বুঝছো। চাচা, ভাই। তাই না, চাচা। কি কইছ তো? তোমার তুকাই আর ইয়া আল্লাহ। কোনো লাইন দিচ্ছে না আমার। ইয়া আল্লাহ, বিপদ, চাচা, বিপদ। ইয়া আল্লাহ, এগরা ভাই দিছে। বাবা, আচ্ছা, বাদে মাতি, মুই বড় বিপদ। তোমার তুকাইতে তুকাইতে আর পাইয়ার না। আমার ভাই, দিবা কইয়া। ইয়া আল্লাহ। ইদিন দিবা কইয়া তুমি জানতে গেছলা। ওইবো, ওইবো। এখন আমার লাগবো। আমি পরে বেজাক বিপদ। বাবা রে বাবা, ল্যাংড়া হয়ে গেছে। ও আল্লাহ। আচ্ছা, তোমার চাইছি, চাইছি, চাইছি। বুঝছো, চাইছি। তুমি বিয়ালে মানে মিলিও। বিয়ালে? মিলিও, ওই মিলিও, বিয়ালে আইতাম নি? ওই বিয়ালে আই, তোমার বাড়িতে আইমু? ওই, ওই, ওই। ইয়াল্লা, আমি বিপদ, ল্যাংড়া বেরিয়েছে। তার ওই কইনা এগুলা। ইয়াল্লা, আমার রাজা বাড়ির সামনে। ল্যাংড়া বেরিয়েছিল।